అనంతపూర్ పిటిసి దగ్గర మనకి స్టీల్ గిటర్స్ అనేది ఎత్తుతున్నారు. కాకపోతే ఇంకా పెయింటింగ్ ఉంటున్నారు, అన్ని సెట్ చేస్తున్నారు. చూడండి ఇక్కడ చూడండి, ఇట్లా పెయింట్ కొడుతున్నారు అక్కడ. వీడియో నచ్చినట్లయితే ఛానల్ వస్తాం. హాయ్ ఫ్రెండ్స్, ఈరోజు పిటిసి ఫ్లైఓవర్ దగ్గర అనేది భారీ క్రైన్ అనేది వచ్చింది. ఇటు సైడ్ చూపిస్తాను మీకు. ఇంకా అన్ని మిషన్కి మొత్తం సెట్ చేస్తున్నారు. ఇంకా ఇటు చూడండి జనాలు ఎంతమంది వచ్చారో. ఇటు సైడ్ చూద్దాం. ఇటు సైడ్ చూడండి, అదో ఇక్కడ ఏదో అన్ని బ్యాగులకు నించారు. ఇటు సైడ్ చూద్దాం ఏం వర్క్ జరుగుతుందనేది. ఇక్కడ మిషన్కి అన్నీ ఇవన్నీ సెట్టింగ్ చేస్తున్నారని చూస్తున్నారు కదా, చూపిస్తాను చూడండి. చూడండి ఎనీ టైం మనకి ఫిట్టింగ్ తెచ్చివి కాంపోజిట్ గటర్స్ అనేటివి ఇక్కడ చూడండి మొత్తం ఫిట్టింగ్ చేస్తున్నారు అన్నీ. ఇంకా ఈరోజు 10:30 అన్నారు. నేను ఇప్పుడు తీబట్టి వీడు 10:30 అవుతుంది. మళ్ళీ ఎప్పుడు ఇస్తారో తెలియదు. ఇక్కడ చూడండి ఎంత భారీ మిషన్, చాలా అంటే చాలా పెద్దది ఇది. నేను 2 వస్తాయి అనుకున్నాను, కాకపోతే ఒకటే షెడ్ చేస్తుందంట మొత్తం ఎత్తుకొచ్చి. ఎట్లా సెట్ చేస్తుందో ఏం కథో నాకే తెలియదు, కానీ మీరు ఎవరైనా చూసింటే కింద కామెంట్ చేయండి. ఇక్కడ చూడండి, నేను మొన్న చూసినప్పుడు చిన్న లారీ ఉన్నట్లుండే, ఇప్పుడు చూస్తే ఎంత పెద్ద. ఇక్కడ సైడ్ మనకు సపోర్ట్ కాల్ అనేది చూడండి ఎంత పెద్దగా ఉన్నది చూడండి. సపోర్టింగ్ పెట్టినారు కదా చూడండి. ఓరు దేవుడు, ఇక్కడ చూడండి నిజంగా 700 టన్నులు అంటే ఇది కొద్దిగా 700 టన్నులు ఉంటుంది అనుకున్నాను నేను. ఇప్పుడు చూస్తే ఉండొచ్చు. చూడండి 10:30, 11 అన్నారు. టైం అయిపోయింది, నాకు తెలిసి మధ్యాహ్నం పైన ఉండొచ్చు. ఇప్పుడే ట్రైన్ పోయింది ఒకటి. ఇటు సైడ్ చూడండి, ఇటు సైడ్ మొత్తం అంతా ఈ కాంపోజిట్ గటర్స్కి అనేది పెయింట్ కొడుతున్నారు. అంతా పెయింటింగ్ పనులు అనేది జరుగుతున్నాయి. ఇంజనీర్ సమక్షంలో పెయింటింగ్ పనులు అనేది జరుగుతున్నాయి. చూడండి పెయింటింగ్ కొడుతున్నారు ఇక్కడ. మీరు ఇక్కడ గమనించినారు లేదా, పెయింటింగ్ కొడుతున్నారు చూడండి. నేను చుట్టూ వెళ్ళి చూశాను, చుట్టూ పెయింటింగ్ కొడుతున్నారు అంతలక. అటు సైడ్ ఇటు సైడ్ 2 సైడ్లు పెయింటింగ్ అనేది వర్క్ జరుగుతుంది. ఈ వీడియో నచ్చినట్లయితే ఛానల్ని ఖచ్చితంగా సబ్స్క్రైబ్ చేసుకోండి. మరొక మంచి వీడియోతో కలుద్దాం. మధ్యాహ్నం 12, 1 గంట లేదంటే 2, 3 లోపలే ఈరోజే పెడతారంట అనుకున్నాను. ఖచ్చితంగా ఛానల్ ఫాలో కండి.